అనంతపురం జిల్లా పెనుకొండ హరిపురంలో కురిసిన చిన్నపాటి వర్షానికి హాంద్రనివా కాలువకు గడ్డిపడింది. కాలువకు గడ్డిపడి నీరు వృధాగా పోతున్నా అధికారులు ఇంతవరకు మరమ్మతులు చేయకపోవడం గమనార్హం. చిన్నపాటి వర్షానికి హాంద్రనివా కాలువకు గండిపడిన సంఘటనను వెంటనే అధికారి తెలుసుకోలేకపోయారని, గండి పడటం వల్ల కాలువకు ఎంతటి భద్రత ఉంది అనే విషయంపై గ్రామస్తులు అనుమానం వ్యక్తం చేస్తున్నారన్నారు. అధికారులు వెంటనే స్పందించి తగు చర్యలు తీసుకోవాలని కోరారు. పైన లోనా 20 అడుగులు ఉంటుంది సార్ అది పైన పైన లోనా 20 అడుగులు ఉంటుంది సార్ అది పైన